안녕하세요. 하루예요. 오늘은요 먹방을 한번 찍어볼 거예요. 그러면 우리 동생도 함께 해볼까니까요. 소리에 집중해주고 ASMR을 시작하겠습니다. 그럼 시작하기 전에 구독과 좋아요, 알림 버튼도 눌러주세요. 자, 일단 어머니께 주신 우유입니다. 자, 첫 번째 음식은요. 첫 번째 음식은 혜성이는 준비해주세요. 네. 짠! 뽀로로 음료수예요. 뽀로로 음료수예요. 일반 아니, 뭐 하는 거야? 자, 제니가 한번 먹어보도록. 어머니, 이거 좀 따주세요. 어머니, 이것도 따주세요. 어머니, 이것도 따주세요. 어머니 이거 좀 따주세요. 어머니 이거 좀 따주세요. 자, 이거 내가 따줄게. 일단 오늘 이거 따줄게. 따주세요. 오, 맛있어요 여러분들. 딸기 맛이에요. 아니 오늘 나 푸드 맛도 맛있어. 오늘 푸드 맛이 더 맛있는데. 오늘 푸드 맛이 더 맛있는데. 굿! 그만. 오레오 갖다 주세요. 이번엔 우유에다가 이거 찍어 먹을 거예요. 여기에 넣어서 한번 먹어볼 거예요. 여기에 한번 넣어서 먹어볼래. 일단 쭉 넣으면 안 돼. 이만큼만. 먹어볼게요. 맛있게 먹으세요. 이만큼. 다음은 이거 마시멜로예요. 자, 무슨 색깔 먹을 거예요? 피크. 그러면요, 노란 색깔 한번 먹을게요. 유튜브? 이사 갔다. 누구나. 초대했어? 미미도? 미미는 잘 모르잖아. 쫀쫀한 거 같아요. 쫀쫀한 거. 근데 마시멜로인데 이게 조금 딱딱해요. 말라라. 몇 시간? 근데 목이 마르니까 음료수 조금만 먹다가 갈게요. 네. 먹다가.
이제부터 이 소리에 집중해주세요. 빵! 아, 코카콜라 맛있다고 적을게요. 코카콜라 맛있다. 맛있으면 또 먹지. 또 먹으면 배탈나. 딱딱딱딱 아이싱 알려주세요. 딩동댕동 커피차. 제가 읽어냈고 제가 읽어냈네요. 자, 그러면 이거 가지고는 짠! 비어트! 이제 나랑 같이 먹는 거야, 너. 근데 왜 이게 하나 있어? 두 개씩 이거 먹어. 아, 내가 이제 뜯어줄게. 내가 뜯어줄까? 아니, 뜯어. 아! 그냥 이빨로 떼우면 해야지. 김장영 PD님! 물티슈 좀 갖다 주세요. 따주세요! 아, 선생님 귀찮습니다. 아, 네, 감사합니다. 하나씩, 니네 하나 나눠먹고 아빠 먹으라고 하는데. 아니야, 이거 먹으려고 한 거야. 진짜, 사람도 먹으니까 힘들었다, 진짜. 사실 이거가 하나도 안 늘리고 됐어요. 왜 그랬어? 맛있겠어요. 오, 한번 더 다시 오거든. 우와. 코 하나만 먹을게요. 일단 다 나야죠, 아줌마들 씨. 조금만 먹었어요. 우리 동생이 초콜릿 좋아해서 맨날 이걸 먹을 때도 많다고요. 너무 맛있어요. 나 초콜릿만 좋아하는데. 이제 초콜릿만 먹어. 이거 깨! 오. 아, 저가요. 이런 거를 잘 못 잡거든요. 다른 문제 이거 먹어보세요. 안 보이시구나. 정말 맛있어요. 근데 왜 어렵하니까 어떡하? 에이. 소리에 집중해주세요. 따뜻하니까 한 입 먹어. 한 입만 먹을 거야. 다음 음식. 자, 다음 음식은 바로 미피어스입니다. 미피어스 먹을 거야. 미피어스. 알겠어. 끝나고 맛있는 저가 우리 마마님이 이걸 먹지 말래요. 그래서 저는 다른 음식 한번 먹어볼게요. 이거는 저가 이게 정말 종류가 많거든요. 마마님, 이메리 이게 뭐야?
내가 끝나고선 다 먹을 거라고. 엄마, 마마네. 이거 뭐지? 이거 갈 거네요. 엄마 이거 우유치. 엄마 이건 우유국 이거 내 거야. 한 개씩 구워주세요. 한 개씩 구워주세요. 싫어요. 우리 엄마가 다 안 된다고 해요. 아빠네! 왜요? 이거 해주시라고요! 어? 이거 해주시라고요. 이거 여기다 구워주시라고요. 이거 우리 이거 세 개씩 구워주세요, 아주머니. 저를 이거 뭐 할 거야? 이거 아빠 구울 줄 모르는데 이거는? 엄마 할 줄 아는데. 아니, 봐봐, 이쑤시 갔다가 언니 이렇게 띄운 다음에. 기다려, 이건 엄마 해줘야 돼. 기다려, 엄마 저만 끝나고. 그 다음에 여기 이렇게 슉 아빠 해줘. 기다려, 엄마 저만. 우리 아빠가 진짜 야, 니네 이렇게 똥손이거든요. 안 먹을 건 왜 아, 이렇게 이거 했어? 내가 먹을 거라고. 우리 엄마 아빠가 잔소리가 많아요. 맞아요. 봐봐, 잔소리 좀 봐, 어? 맞아. 맛있겠어. 네, 우리 아빠 방구 소리 좀 들었죠? 이매삼 씨 빨리 오세요. 아빠 빨리 와. 엄마 해줘야 된다. 아빠 구울 줄 모른다고. 이 할아버지는 뭐야? 아무튼 이거 광고 아닙니다. 이매상 빨리 오라고. 여러분 잠깐만요. 해상 너가 앉아있어. 엄마 문화가 꺼내. 엄마 잠깐만요. 앞에서 뭐 말하고 있어. 뭐? 그거 불이. 아무거나 말해. 시! 컵차! 야, 영상 끊어 이제. 왜? 이번에 저렇게 할 거면은. 마시멜로예요. 근데 이게 조금 딱딱해거든요. 이거 산지 어제 되거든요. 유튜브 찍으려고 샀는데요. 이게 좀 딱딱하더라고요. 그래서 이거 구워 먹는 영상까지 해주려고 했는데 좀 딱딱하네요. 그래서 구워 먹는 영상까지 하고 이제 꺼내도록 하겠습니다. 아, 파란네 이거 만들어. 그래, 이제 그만 끊어. 아니야, 엄마 아빠가 해준다고 했어. 안 해줄 거니까 끊어. 아 왜? 그만 끊어 이제. 알겠어. 여러분들 이번 제가 파란 색깔 먹어볼게요. 사실 같이 이번 피크색으로 먹을게요. 이번 노란색으로. 딱딱딱해요. 사장님들 같이 앉아서 인사해드리게. 그러면 여기까지. 그러면 다음 시간에 만나요. 다음 시간에 더 재밌는 영상으로 돌아올 테니까 그러면 구독과 좋아요 꼭 눌러주세요. 안녕. 맛있어.